เข้ามา เข้ามาเน่อ เข้ามาทักทาย เข้ามาชม เข้ามาหื้อก๋ำลังใจ๋ เหลือแหม 1 นาที อาจจะได้ดำเนินรายก๋าน จัดรายก๋านสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา นะ ศรัทธาญาติโยมก็มาสดับรับชมกั๋นได้ วันนี้อากาศค่อนข้างจะหนาวนะ เมื่อตอนมาก็ฮ้อน เอาเข้าไป สภาพอากาศเปลี่ยนแปลงไปต๋ามธรรมชาติของมันเนาะ สัญญาณเสียงเป๋นอย่างใดก็คอมเมนต์เข้ามาได้นะ ศรัทธาญาติโยมเน่อ ชัดก่อหาวันนี้ เมื่อเจ๊าวันนี้อี้นะ พร้อมละเน่อ ตัสสะ มัสสะทะวะ เหย สัทธา ตังหลายเหย หนุ่มเฒ่า ข้ามานี้นั่งเต้า อยู่ฟังธรรม ฟังแล้วจงได้จดจ๋ำ หื้อแม่นแม่น เก็บเอาแก่นเอาสาร อย่าหื้อเหมือนดังเนตานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวบาน เฮ ถิงเมินนานเป๋นขวบก็บ่ได้ปบจวบไกสอน โสสายผมอดเม้นเพิง อันเต็ดอยู่ลำไม้ ตุงไกลต๋า ก็ปากั๋นมาซอสอดร้อน เอายอดบัวไข่ โอปะไมย ดังนี้แล้วก็มาได้หนุ่มเฒ่า หน่อหญิงจาย พังก็มาฟังไต้ได้ พ่องก็บ่ฮู้เก๊าเถิง ไปบ่ติด โตยสายสืบซ้อน บ่ได้สืบค้นเอาแก่นเอาสาร ก็มาเหมือนดังนิทานกบตั๋วเฒ่า นั่งอยู่เฝ้าเก๊าดอกบัวนั้นแหละนา ต้านตังหลายเอ๋ย จุคนคน จุ่งแม่ใจ๋หลิ่งลู่ในธรรม ฟังแล้วจุ่งได้จ๋ำไว้หื้อมั่นๆ เอาไว้ประดับในต๋น จักเป๋นมิ่งมงคลอันผาเสริฐ อันจักได้เกิดสุขสามประก๋าน คือว่าสุขในสงสารโลกหล้า สุขในเมืองคน สุขในเมืองบนแล จั๊นฟ้า และสุขในเวียงแก้วยอด มหาเนรปาน แผ่นดินไหวเสียหายบ่น้อย ตึกรามเรียบร้อยย่อยยับเสียหาย มีหลายจีวิตตี้ได้ล้มต๋าย หลายตี้มากมายโดนภัยถ้วนหน้า รอยเลื่อนยาวไก๋ แผ่นดินแตกอ้า แสนเวทนาเจ้นล้ำ ภัยมารอดเหิง เติงฮอดดินน้ำ เติมซ้ำครบถ้วนลมไฟ เป๋นภัยพิบัติก็ต้องทำใจ๋ เกียมสู้ต่อไป ใผมาเกี่ยวข้อง เกียมสู้ต่อไป ใผมาเกี่ยวข้อง นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปัญญานะระนัง รัตนันติ ปัญญาเป๋นรัตนาแก้วของคน สาธะโว ดูราโสตุจนา สัปปุริสะตังหลาย เฒ่าแก่หญิงจายเด็ก ขาหนุ่มน้อย หน้าต๋าจื้นจ้อยเจยบาน ยกมือสานขาบไหว้ มีตึงบุปผามาลาดอกไม้ เอาวางใส่ไว้พานขัน จักจวนกั๋นมามวลหมู่ เข้ามาสู่ฟังธรรม สืบต่อตวยต๋ามเดิมอ่อน ก่อนกี้เกิดมาจาตินี้ ปบศาสนาของพระสัมมาสัมพุทธเจ้า เป๋นบุญจาติเก่าสร้างมา หาการาคาบ่ได้ เพชรนิลจินดา เงินทองบาทไต บ่เต้าได้ไหว้พระธรรมกำสอน ขององค์บวรพระพุทธเจ้า หื้อหายจากมืดเศร้ามัวฟาง ฮู้ตางบุญตางบาป กำกายหยาบหนีไก๋ จิตใจ๋ผ่องใสดั่งแก้ว ป้อแม่ศรัทธา ได้เวลาแล้ว ได้เวลาแล้ว ตั้งใจ๋หื้อแน่แน่ว รับฟังธรรมเตสนา ขอกราบนอบน้อมปู๋จา เอาคุณแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระอริยสังฆเจ้า เอาไว้เหนือกระหม่อมจอมหัว กราบคารวะไหว้สา ต้านพระมหาเถรานุเถระเจ้า ทุกต๋นทุกองค์ด้วยความเคารพอย่างสูง เจริญปอน เจริญจิต เจริญใจ๋ เจริญศีล เจริญโจค เจริญชัย จงมีแก่ต้านบรรดาคณะศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มตึงเฒ่า วาระโอกาสบัดนี้ อาตมาภาพ พระมหาสมชาติ นันทธรรมิโก เจ้าอาวาสวัดหนองยาว ตำบลเวียง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จักได้น้อมนำพระราชธรรมเตสนา อันเป๋นกำสั่งกำสอนขององค์สมเด็จพระจินวรสัมมาสัมพุทธเจ้า ได้มาเตสน์เตสนาธรรมผ่านไปตางสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เป๋นประจ๋ำทุกวันเสาร์ วันนี้ตั้งแต่เวลา 6 โมงเจ๊าจ๋นเถิงเวลา 7 โมงเจ๊า 1 ชั่วโมงตี้จะได้ปะกั๋น วันนี้ก็ตรงกับวันเสาร์ตี้ 29 มีนาคม พุทธศักราช 2568 โอ้ เหลือบ่กี่วันศรัทธาญาติโยมนะ ปี๋ใหม่แก้ว ปี๋ใหม่เมืองก็จะมาฮอดมาเติงหมู่เฮาเข้าแหมแล้วแหม 1 ปี๋ เฒ่าไปแก่ไปแหม 1 ปี๋แล้ว ศรัทธาญาติโยม ตู้ สังขารนี่มันตึงไวนะ สุขภาพร่างก๋ายก็เริ่มเสื่อมถอยลดน้อยถอยลงไป ก๋าลเวลาสภาพตี้บั่นทอน ทุกสิ่งทุกอย่างในโลกนี้ให้ลดน้อยถอยลงไปทีละเล็กทีละน้อย ทุกสิ่งทุกอย่างเกิดขึ้นตั้งอยู่และก็ดับไปในตี้สุด ศรัทธาญาติโยม วันนี้ช่วงตี้นึ่ง ศรัทธาญาติโยม ก็จะได้แสดงเนื้อหาสาระธรรมนะ ในเรื่องของสาเหตุของแผ่นดินไหวแปดอย่าง ต๋ามแนวทางของพระพุทธศาสนา ในช่วงตี้สองของรายก๋าน ก็จะได้มีก๋านฮับสายหน้าไมค์ จากศรัทธาญาติโยมตี้ฟังอยู่ตางบ้านตางจอง บ่าเดี่ยวนี้มีท่านผู้ชมติดต๋ามทางเฟซบุ๊กวัดหนองยาวมีจ๋ำนวนสามท่าน ก็มีแม่สมศรี ใจบุญนะ มีท่านอาจ๋ารย์พล เอกชัยนะ นี่หลวงอาจ๋ารย์เจ้าอาวาสปุ้น ตางอำเภอแม่สวยปุ้นนะ ก็ติดต๋ามฮับชมอยู่ ศรัทธาญาติโยม เพิ่มเข้ามาแหมต๋นก็คือ ทัดพิชา สุสิงห์คำ นี่ก็ฮับชมเข้ามานะ ก็แจ้งเข้ามาว่าภาพชัดเสียงชัดเจนดีเน่อ ก็ขออนุโมทนาบุญ ศรัทธาญาติโยมก็สามารถติดต๋ามนะ ได้สองจ้องตางตวยกั๋น จ้องตางตี้นึ่งก็คือว่าเฟซบุ๊กวัดหนองยาว จ้องตางตี้สองเนาะ ก็คือตางสถานีวิทยุทุกคลื่น ทุกสถานี ทุกจังหวัดตี้ได้ฮับสัญญาณก๋านเผยแผ่ธรรมะคลื่นสีขาว และก็ขออนุโมทนาบุญท่านเจ้าของสถานีทุกคลื่นสถานีตวยเน่อนะ ตี้ได้เปิดโอกาสหื้อพระสงฆ์องค์สังฆเจ้าตังหลาย ได้มาเผยแผ่น้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า อันเป๋นก๋านจรรโลงและฮักษาไว้ซึ่งบวรพระพุทธศาสนา จ้วยกั๋นคนละไม้คนละมือ เปื้อตี้จะได้สนับสนุนส่งเสริมกิจกรรมเผยแผ่ทางพระพุทธศาสนา เข้าสู่อ้อมจิตอ้อมใจ๋นะ ของคณะศรัทธาญาติโยม จ๋นทำหื้อเกิดสติผญาปัญญา สามารถใจ๊สติผญาปัญญาของตั๋วเก่านั้น พินิจพิจารณานะ ปัญหาอะหยังต่างๆ ตี้มันเกิดขึ้นในจีวิต ปัญหาอะหยังต่างๆ ตี้มันเกิดขึ้นในสังคมนั้น ด้วยเหตุและผลของตนเองเนาะ ศรัทธาญาติโยม เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานัก ศรัทธาญาติโยมนะ วันนี้อาตมาภาพนะ ได้นำเนื้อหาสาระธรรมนะ ตี้เกี่ยวกับเรื่องของมูลเหตุของก๋านเกิดแผ่นดินไหวในแนวพุทธศาสนา ซึ่งก็อ้างเถิงเนาะ พระไตรปิฎกนะ ในอังคุตตรนิกาย อัฏฐกนิบาตนะ ตี้เปิ้นอู้เถิงเรื่องของสาเหตุแห่งแผ่นดินไหว เอาไว้อยู่แปดประก๋านตวยกั๋น ศรัทธาญาติโยม สาเหตุแปดประก๋านของแผ่นดินไหวนะ ต๋ามแนวตางของพระพุทธศาสนา ซึ่งปรากฏอยู่ในอังคุตตรนิกาย อัฏฐกนิบาต เปิ้นได้กล่าวเอาไว้ว่า ข้อตี้นึ่ง แผ่นดินตั้งอยู่บนฐานของน้ำ น้ำตั้งอยู่บนฐานของลมเนาะ เมื่อมีกระแสลมขนาดใหญ่เคลื่อนไหว ก็เลยทำหื้อเกิดแผ่นดินไหวขึ้นมา นั่นก็หมายความว่า แผ่นดินตี้เฮาต้านตังหลายอาศัยอยู่นี้นะ มีแม่น้ำ หลายรอบอยู่ ศรัทธาญาติโยม นั่นก็คือว่าน้ำนักกว่าแผ่นดินนะ น้ำเป๋นใหญ่กว่าแผ่นดินนะ และเมื่อมีกระแสลมขนาดใหญ่ โอ้ กระแสลมอยู่ตังบนปู้น เปิ้นฮ้องว่าพายุ ศรัทธาญาติโยม เคลื่อนไหวไปมา หมุนไปมานะ ก็เลยทำหื้อกระแสลมต่างๆ เหล่านั้น เมื่อมันมีมวลก๋ำลังมากมายมหาศาล ก็เลยทำหื้อแม่น้ำในโลกของเฮาปั่นป่วนขึ้นมาเนาะ และเมื่อน้ำเนี่ยมันนักกว่าแผ่นดิน เมื่อมันเกิดกระแสความปั่นป่วนขึ้นมา มันเคลื่อนไหวขึ้นมาอี้เต๊อะเนาะ นะ มันก็เลยทำหื้อเกิดแผ่นดินไหว ศรัทธาญาติโยม นะ ฟังตวยพิจารณาไปตวยเน่อ นะ ต่อไปข้อตี้สอง สาเหตุของแผ่นดินไหวข้อตี้สองก็คือว่า มีบุคคลผู้มีฤทธิ์แสดงอิทธิปาฏิหาริย์ คนตี้มีฤทธิ์ ยกตัวอย่างเช่น มีพระอรหันต์เกิดขึ้น มีเทพเจ้าแสดงอิทธิฤทธิ์ ทำหื้อแผ่นดินไหวเกิดขึ้นได้ นี่ นะ อันนี้สาเหตุถ้วนตี้สอง ข้อตี้สอง นะ ก็บ่แน่เน่อ นะ อาจจะมีพระอรหันตสาวกเจ้า นะ ตลอดจ๋นเถิงเทพเจ้านั้น นะ แสดงอิทธิปาฏิหาริย์ นะ ทำหื้อเกิดแผ่นดินไหวอย่างอี้ขึ้นมา ซึ่งตราบใด นะ ตี้น้ำธรรมกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้านั้น ยังอยู่ในโลกนี้ และก็ยังมีศรัทธาญาติโยมตังหลาย ได้น้อมนำธรรมะของพระพุทธเจ้านั้น นำมาประพฤติปฏิบัติ จ๋นบรรลุพระอริยบุคคลได้ ตราบนั้นในมนุษย์โลกของเฮานั้นก็ยังมีพระอรหันต์อยู่ ศรัทธาญาติโยม นะ อันนี้ก็คือข้อตี้สอง ต่อไปข้อตี้สาม ศรัทธาญาติโยม มีพระโพธิสัตว์ นะ จุติจากบนสวรรค์ลงมาสู่ต๊องของมารดา เมื่อพระโพธิสัตว์ตี้มีบุญญาธิการลงสู่ต๊องมารดา เปื้อตี้จะหยัง เปื้อตี้จะได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ก็จะเกิดแผ่นดินไหว อันนี้มีหลักฐานปรากฏอยู่ในพระไตรปิฎก เปิ้นกล่าวเอาไว้ว่า นะ ต๋อนตี้ เนาะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮานั้น นะ ยังเป๋นเตวบุตรอยู่บนจั๊นฟ้าสรวงสวรรค์ นะ และก็มีเตวบุตรเตวดาพญาพรหมไปนิมนต์อังคาสอาราธนา เปื้อตี้จะได้หื้อมาจุติบนสวรรค์ บนมนุษย์โลก นะ เมื่อพระโพธิสัตว์นั้นได้ฮับกำนิมนต์ และก็ได้เสด็จจุติลงมาสู่เมืองมนุษย์ มาเกิดในต๊องมารดา ในคราวครั้งนั้นก็มีแผ่นดินไหวเกิดขึ้น ศรัทธาญาติโยม นะ ข้อตี้สี่ ศรัทธาญาติโยม ข้อตี้สี่ มีพระโพธิสัตว์ประสูติเกิดขึ้นมา ศรัทธาญาติโยม นะ มีพระโพธิสัตว์เกิดขึ้น เมื่อพระโพธิสัตว์เกิดเป๋นมนุษย์ นะ พร้อมตี้จะตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า นี่ อันนี้ก็มีหลักฐานปรากฏในพระไตรปิฎกเอาไว้ว่า นะ หลังจากตี้เจ้าชายสิทธัตถะนั้น นะ ได้เกิดออกมาเป๋นมนุษย์ตี้สวนลุมพินีวันวันนั้น โอ้ แผ่นดินก็มาไหวหวั่นก้อง นะ มีเตวบุตรเตวดาก็มาอาฮักฮักษา แล้วก็มีดอกไม้เงินดอกไม้คำอะหยังต่างๆ โปรยออกมาจากสรวงสวรรค์ มีดอกบัวเจ็ดดอกมารองฮับเอาตี้แทบพระบาทของเจ้าชายสิทธัตถะในขณะนั้น เนี่ย นะ ก็เป๋นสาเหตุของก๋านเกิดแผ่นดินไหว ข้อตี้ห้า ศรัทธาญาติโยม สาเหตุของก๋านเกิดแผ่นดินไหวข้อตี้ห้าก็คือว่าพระพุทธเจ้าได้ตรัสรู้ นะ ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ แผ่นดินก็จะสั่นไหว เพราะว่าบุญญาธิการของพระองค์นั้น เป๋นบุญตี้ยิ่งใหญ่มหาศาล ศรัทธาญาติโยม นะ ก็มีหลักฐานในพระไตรปิฎกกล่าวเอาไว้ว่าหลังจากตี้พระพุทธเจ้าได้บำเพ็ญเพียร นั่งเจริญสมาธิตี้เก๊าไม้สะหลีมหาโพธิ์นี่เนาะ แล้วก็ได้บรรลุอนุตตรสัมโพธิญาณ ในต๋อนเมื่อเจ๊าวันนั้น ปรากฏว่าก็มีแผ่นดินไหวหวั่นก้อง ฟ้าก็มาฮ้องครวญคราง นะ ดอกไม้เงินดอกไม้คำ นะ ฝนโบกกาลพัดอะหยังต่างๆ สิ่งตี้น่าอัศจรรย์อะหยังต่างๆ นะ ก็เกิดขึ้นด้วยบุญญาธิการอันยิ่งใหญ่ของก๋านตรัสรู้ธรรมของพระสัมมาสัมพุทธเจ้าในวันนั้น นะ ก็เลยเกิดแผ่นดินไหวขึ้นมา ต่อไปข้อตี้หก นะ พระพุทธเจ้าหลังจากตรัสรู้แล้ว ก็หมุนพระธรรมจักร ก็คือว่าแสดงปฐมเทศนากัณฑ์แรก เมื่อพระพุทธเจ้าประกาศพระธรรมเทศนา ปฐมเทศนากัณฑ์แรก อ๋อ ก็เกิดแผ่นดินไหวขึ้นมา ศรัทธาญาติโยม เปื้อจะทำหื้อโลกนั้นได้ฮับแสงสว่างของพระธรรม นะ อันนี้คือวันตี้พระพุทธเจ้าแสดงพระธรรมเทศนา ต่อไปข้อตี้เจ็ด พระพุทธเจ้าเสด็จดับขันธปรินิพพาน แน่ เมื่อพระพุทธเจ้าเสด็จดับขันธปรินิพพานเข้าสู่นิพพาน ก็จะเกิดแผ่นดินไหวกึกก้อง ฟ้าก็มาร่นร้องครวญคราง ดอกไม้เงินคำตกลงมา ศรัทธาญาติโยม นะ ก็เป๋นสาเหตุของก๋านเกิดแผ่นดินไหว ต่อไปข้อตี้แปด นะ เมื่อจิตของมหาชนเกิดความสั่นไหวรุนแรง ยกตัวอย่างเช่น เมื่อมีเหตุก๋ารณ์ใหญ่ตี้ทำหื้อคนตังหลายมีอารมณ์รุนแรงพร้อมกั๋น คนตังหลายเหล่านั้น เกิดความโลภ ความโกรธ ความหลง บ่ฮักธรรมชาติ ทำลายธรรมชาติ ศรัทธาญาติโยม ก็จะทำหื้อเกิดแผ่นดินไหวขึ้นได้แน่ ศรัทธาญาติโยม ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตั้งแต่ข้อ 1 เถิงข้อ 7 นั้น เป๋นเรื่องเกี่ยวกับปกติธรรมชาติ เป๋นเรื่องของแผ่นดินไหวตี้บ่สร้างความเสียหายผลกระทบหื้อกับศรัทธาสาธุชนสรรพสัตว์ตังหลายในโลก เป๋นแผ่นดินไหวตี้เตือนสัญญาณหื้อฮู้ว่า ผู้มีบุญก่ำลังมาเกิด ผู้มีบุญก่ำลังตรัสรู้ธรรม ผู้มีบุญก่ำลังแสดงธรรม และผู้มีบุญดับขันธปรินิพพานไป นะ เป๋นก๋านแสดงเถิงบุญญาธิการของพระพุทธเจ้า ป๋นก๋านตี้บ่สร้างความเสียหายหื้อกับสรรพสัตว์ตังหลายในโลก ไหวปอฮ้ายปอดีนะ บ่สร้างความเสียหายหื้อกับหมู่มวลมนุษย์และธรรมชาติตังหลาย ศรัทธาญาติโยม เป๋นก๋านไหวของแผ่นดินตี้เกิดขึ้นจากบุญของพระพุทธเจ้า ศรัทธาญาติโยม แต่ว่าข้อตี้แปดนี่สำคัญ นี่ตี้มันเกิดขึ้น มันเกิดจากมหาชน มหาชนก็คือว่าหมู่มนุษย์ตังหลายในโลกอันมวลมากเนี่ยนะ ศรัทธาญาติโยมนะ สร้างผลกระทบมาอย่างต่างๆ หื้อเกิดกับดิน น้ำ ลม และก็ไฟภายในโลกของเฮาเนี่ยนะ ประกอบกับกิเลสในจิตในใจ๋ของมนุษย์ตังหลายทั่วโลก ตี้มีความโลภ ความโกรธ ความหลงนักล้ำไปนะ ก็เลยเป๋นสาเหตุทำหื้อทำลายธรรมชาติสภาพแวดล้อมอะหยังต่างๆ ในโลกอย่างมากมายมหาศาล เมื่อสิ่งต่างๆ เหล่านี้ คนในโลกได้ทำปัญหาอะหยังต่างๆ เหล่านี้เกิดขึ้นในโลก ศรัทธาญาติโยม ก็เกิดแผ่นดินไหวตี้มีความรุนแรง และก็เกิดความเสียหายต่อสรรพสัตว์ตังหลายในโลก อย่างตี้หมู่เฮาหันต๋ามตี้ข่าวนั่นเนาะ ในทีวี ในเฟซนั่นเนาะนะ ไหวอย่างอั้น ศรัทธาญาติโยม ตึกบางตี้บางแห่งล้มลงมา ล้มต้มตั้ม โอ้ เพราะว่าหยัง เพราะว่ารากฐานมันบ่มั่นคง มันบ่แข็งแรง มันก็เลยสั่นไหว ล้มทับคนเจ็บ คนเป๋น คนต๋าย เยอะแยะมากมาย ศรัทธาญาติโยม นะ อันนี้อะ ศรัทธาญาติโยม ก็เกิดจากความโลภ ความโกรธ ความหลงของคนนั่นเองนะ ทำหื้อเกิดภัยพิบัติอะหยังต่างๆ เกิดขึ้น บ่ใจ้กับบ้านเฮา ศรัทธาญาติโยม แม้กระทั่งต่างประเทศ โอ้ แม่น้ำคลองหนองบึงอะหยังต่างๆ ต้องเหือดแห้ง น้ำแห้ง น้ำแล้ง บางตี้ก็น้ำท่วมเนาะ บางตี้ก็ไฟป่าเผา ชุมชนตึงชุมชน โอ้ บางตี้บางแห่งก็มีสายฟ้าฟาดธรณี โอ้ นะ ทำหื้อคนล้มเจ็บต๋ายกั๋นไปมากปวงหลวงหลาย บางตี้ก็มีน้ำแข็งละลายมา นะ บางตี้ก็มีภูเขาน้ำแข็ง พายุอะหยังต่างๆ เกิดขึ้น บางตี้น้ำทะเล สัตว์ตี้อยู่ลึกๆ ใต้ทะเล ใต้ท้องทะเล ศรัทธาญาติโยม ก็ขึ้นมาสู่บนบก นะ เพราะว่าหยัง เพราะว่าอุณหภูมิในน้ำทะเลมันฮ้อนขึ้น ศรัทธาญาติโยม มันบ่เหมือนเก่า หมู่สัตว์ตังหลายตี้เฮาบ่เกยปะ บ่เกยหันกำเตื้ออี้นะ ก็ขึ้นมาเหนือน้ำทะเลนะ อันนี้ก็คือเป๋นสิ่งตี้น่าผิดสังเกต ทำหื้อหมู่นักวิทยาศาสตร์ตังหลายในโลกนั้นนะ ได้หันข้อเท็จจริงว่าบ่าเดี่ยวนี้โลกของเฮานั้น สภาพของโลกก็คือดินน้ำลมไฟนั้น โอ้ มันบ่ปกติเหมือนแต่ก่อนละ มันผิดธรรมชาติ ผิดปกติไปติ๊กๆ ศรัทธาญาติโยม ก็เลยทำหื้อเกิดแผ่นดินไหวอันนี้ขึ้นมา ก๋านเกิดแผ่นดินไหวครั้งนี้ ก็เป๋นก๋านเตือนสติหื้อหมู่มนุษย์ตังหลายตี้อยู่ในโลกเนี่ย ศรัทธาญาติโยม หื้อได้ฮู้ หื้อได้หันว่า บ่าเดี่ยวนี้นะ สภาพแวดล้อมภายในโลก ดินน้ำลมไฟมีก๋านเปลี่ยนแปลงละเน่อ หื้อหมู่เฮาตังหลายนั้น หยุดทำร้ายธรรมชาติได้แล้ว หยุดเผาป่าได้แล้วนะ หยุดเผาสิ่งตี้มันเป๋นขยะมูลฝอยขึ้นบนฟ้าบนอากาศได้แล้วนะ หยุดก๋านตัดไม้ทำลายป่าได้แล้วนะ หยุดก๊าซคาร์บอนไดออกไซด์ หยุดปล่อยได้แล้ว มันเตือนมาละ ศรัทธาญาติโยม ถ้าบ่าอั้นอย่างอี้นะ มันก็จะเกิดแผ่นดินไหวปิ้นคว่ำปิ้นหงายเน่อ ศรัทธาญาติโยม ก็จะทำหื้อคนในโลก เมืองมนุษย์นั้นได้ฮับความเสียหาย เสียตึงทรัพย์สิน เสียตึงร่างกายและก็จิตใจ๋นะ อันนี้คือก๋านตักเตือนของธรรมชาตินะ ศรัทธาญาติโยมนะ เมื่อปี๋แล้วอะ ศรัทธาญาติโยม เปิ้นก็มาเตือนแล้วเตื้อละ หันก่อ น้ำท่วม โอ้ เจียงใหม่ เจียงฮาย พะเยา ลำปูน แป้ น่าน โอ้ แม่สาย น้ำท่วมนะ เปิ้นเตือนมาแล้ว ศรัทธาญาติโยมนะ อันนี้ก็เพราะว่าก๋านตัดไม้ทำลายป่านั่นนะ ศรัทธาญาติโยม บ่าเดี่ยวนี้เอาแหมมาเผาขยะมูลฝอย อยากเจื้ออะหยังต่างๆ ขึ้นบนชั้นบรรยากาศ นี่ เผาไปเสร็จเรียบร้อย หมู่ฝุ่นละออง หมู่ก๊าซคาร์บอนไดออกไซด์นะ มันก็ขึ้นไปสู่ชั้นบรรยากาศ ไปลอยตั๋วก๋องอยู่บนฟ้า บนจั๊นฟ้าปู้น ศรัทธาญาติโยมนะ และมันบ่มีตี้ออกอะ ศรัทธาญาติโยมนะ มันบ่มีตี้ออก บ่ฮู้จะไปตางใด เพราะมันนักล้ำไปอะ เผาป่าเผาอะหยังมันนักกะล้ำไปอะเนาะ เออ และเมื่อคืนมา นี่เอาละ เมื่อคืนมา ความเย็นบนท้องฟ้ามันนักขึ้น นักขึ้น นักขึ้น มันก็จะเอาก๊าซคาร์บอนไดออกไซด์หรือฝุ่นผง PM 2.5 อะหยังต่างๆ เหล่านั้น ลงมาเมืองมนุษย์หมด ศรัทธาญาติโยมนะ และหมู่เฮานี่กะ นอนหลับอยู่ ฝันดีอยู่ ก็สูดเอาอากาศสิ่งต่างๆ เหล่านี้ เข้าตางหูดัง พดไปตางปอด เออ ก็เป๋นมะเร็งปอด เป๋นโรคภัยไข้เจ็บ เป๋นหวัดบ่ฮู้จักหาย เป๋นนั่นเป๋นนี่ สะปะสะเปดนะ หันก่อ ศรัทธาญาติโยม ก็เกิดจากฝีมือหมู่เฮาเขาทั้งนั้น ศรัทธาญาติโยมนะ เปิ้นบอกว่ารณรงค์บ่หื้อเผาป่า บ่หื้อเผาขยะมูลฝอย ก็ปากั๋นเผาอยู่ ออกไปตางใดบ่าเดี่ยว ศรัทธาญาติโยม เหนือตกออกใต้หันกั๋นก่อ เพราะบ่หันฟ้าบ่หันเมฆกำแล้วนะ มีกับฝุ่นธุลีเต็มท้องฟ้าอากาศ เต็มบ้านเต็มเมืองไปหมด ศรัทธาญาติโยม ฝุ่นพิษเต็มบ้านเต็มเมืองไปหมดนะ อาตมาเนี่ย โอ้ ปิดห้องปิดประตู๋หน้าต่างหมด ศรัทธาญาติโยม อยู่กั๋นในห้องอะนะ ถ้ามีกิจนิมนต์ก็ไปแหะนะ ไปกิจนิมนต์ก็ต้องใส่แมสใส่อะหยังไปตวย บ่าอั้นบ่ได้ ศรัทธาญาติโยม แสบหูแสบต๋า จะไปขึ้นเหนือล่องใต้ตี้หั้นตี้นี่ก็ไปบ่ได้ กับฝุ่น PM 2.5 เนี่ยนะ เพราะฉะนั้นศรัทธาญาติโยม โยมป้อโยมแม่ ตี้อยู่บ้านอยู่จองนะ ก็หื้ออยู่กั๋นในห้อง ปิดประตู๋หน้าต่างอะหยังหื้อมันเรียบร้อย หมั่นเช็ดหมั่นกวาดเพื่อตี้จะขจัดฝุ่น PM 2.5 เนี่ย หื้อมันหายจากห้องจากหอเฮานะ ถ้าบ่อั้นแล้วเฮาก็จะได้สูดนะ ฝุ่นผงนี่เข้าไปนะ ในตับในปอดอะหยังของเฮา ก็ทำเฮาเป๋นโรคเป๋นภัยเกิดขึ้นได้ ฝุ่น PM นี่นะ ศรัทธาญาติโยมนะ มันน้อยกว่าเส้นผม โด ขนาดเฮาว่าเส้นผมเนี่ยเนาะ มันน้อยน่ะนะ บางครั้งอะยบก็ปอบ่ได้ แต่ว่าฝุ่น PM 2.5 นี่นะ อี่ป้ออี่แม่ มันน้อยกว่าเส้นผมแหมหลายสิบเต้าอะนะ เมื่อมันเข้ามาตังฮูดังของเฮาเนี่ยนะ ขนฮูดังของเฮานั้นบ่สามารถตี้จะ กักเก็บหรือว่ากลั่นกรองเอาฝุ่น PM นี่ได้ เพราะเนื่องจากว่าฝุ่นนี่มันน้อยล้ำไป มันเม็ดน้อย มองด้วยต๋าเปล่าบ่หันนะ ขนหูดังของเฮาบ่สามารถตี้จะกลั่นกรองเข้าไปได้ เมื่อบ่สามารถกลั่นเข้าไปได้ มันก็ไปพดตี้ปอดปู้นน่ะ ศรัทธาญาติโยม นะ อย่างตี้เฮาหันข่าวว่า โอ้ ละอ่อนคนนั้นป่วยเป๋นมะเร็งปอด หมอคนนั้นป่วยเป๋นมะเร็งปอดเนี่ย ศรัทธาญาติโยม หันก่อ นี่แหละ ศรัทธาญาติโยม สาเหตุต่างๆ ตี้มันเกิดขึ้นในเรื่องของดิน น้ำ ลม ไฟ เนาะ นะ เป๋นก๋านกระทำของมนุษย์ในโลกทั้งสิ้น ศรัทธาญาติโยม บ่ต้องไปโต้ษใผ และมันเมื่อมีเหตุก๋ารณ์ นะ ตึกถล่มอย่างอี้ก็ดี ดินไหว แผ่นดินไหว ประเทศนั้นประเทศนี้ อย่างอั้นอย่างอี้ก็ดี มีวิธีก๋านเดียว ศรัทธาญาติโยม ต้องทำใจ๋เต้าอั้น ศรัทธาญาติโยม แต่ถ้าบ่อยากจะหื้อมันเกิดขึ้นแต๊ๆ เนาะ ก็หยุดทำลายธรรมชาติเต้าอั้นน่ะ ศรัทธาญาติโยม หยุดตัดไม้ทำลายป่า หยุดเผา นะ หยุดทุกสิ่งทุกอย่างตี้มันทำลายธรรมชาติ และในทางกลับกั๋นก็จะต้องจ้วยกั๋นฮักษาธรรมชาติหื้อดำรงคงอยู่ต่อไป เพิ่มเติม นะ เพิ่มเติมเสริมธรรมชาติอะหยังต่างๆ นะ หื้อมันดีขึ้นไปเรื่อยๆ นะ เอาละ ศรัทธาญาติโยมทั้งหลาย นะ บ่าเดี่ยวนี้ก็ 6 โมง 39 นะ 6 โมง 40 แล้ว นะ ก็จะได้ฮับสายหน้าไมค์ นะ จากศรัทธาญาติโยม นักศีลนักบุญ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตี้อยู่ตังบ้านตังจองเนาะ ว่า นะ เนื้อหาสาระธรรมวันนี้เป๋นจาใดพ่อง แผ่นดินไหว ศรัทธาบางผู้บางต้านเปิ้นก็ปอโทรมาละนะ ยังบ่ได้ เตสน์ธรรมยังบ่จบเตื้ออี้นะ เพราะฉะนั้นก็ศรัทธาญาติโยมตังหลาย อ่ะ ต่อไปฮับสายหน้าไมค์แหมสัก 10 สัก 20 นาที นะ หื้อศรัทธาญาติโยมโทรมากั๋นได้แล้วเน่อ เบอร์โทรศัพท์วัดหนองยาว 082 049 6971 082 049 6971 082 049 6971 โทรมา โทรมาเน่อ จะฮับสายหน้าไมค์จากศรัทธาญาติโยมละเน่อ นะ 082 049 6971 นะ ศรัทธาญาติโยมตี้ฟังอยู่ก็ดี ตังเฟซก็ดี ก็โทรศัพท์มา อัปเดตเนาะ เปิ้นฮ้องว่าเหตุก๋ารณ์แผ่นดินไหว ขนาด 8.2 ริกเตอร์ ความลึกอยู่ตี้ 10 กิโลเมตร เนาะ เกิดตี้เมืองมันดาเลย์ ประเทศพม่าปู๊น ศรัทธาญาติโยม เนาะ ก็อยู่ใก้กับประเทศไทยนี่ นะ ประมาณ 300-400 กิโลเท่านั้น ศรัทธาญาติโยม นะ มีก๋านเคลื่อนของแผ่นดินไหวอยู่ประมาณ 19 เตื้อ ศรัทธาญาติโยม ในแต่ละเตื้อนั้นก็มีความแตกต่างกั๋นไป นะ 3 ริกเตอร์พ่อง 4 ริกเตอร์พ่อง ความรุนแรงก็แตกต่างกั๋นไป นะ ตี้ตะวาแฮงๆ น่ะ 8.2 ริกเตอร์ ศรัทธาญาติโยม นะ เอาละ ฮับสายหน้าไมค์กำเน่อ ศรัทธาญาติโยม เจริญปอน นมัสการเจ้าพระอาจารย์ โอ้ โยมแม่ฟังตังใดหา แม่ฟังจากลำปางเจ้า โอ้ แม่ศรีวัลย์บ้านก๋างตุ้ม สัญญาณชัด เจ้า สัญญาณชัดเจนก่อแม่ วันนี้ สัญญาณชัดเจนดีเจ้า บ่หลุดบ่ขาดนะวันนี้เนาะ เจ้า โอ้ จะใดก็อนุโมทนาบุญตี้ติดต๋ามกั๋นเนาะ อ๋อ แม่ติดต๋ามพระอาจ๋ารย์เป๋นประจ๋ำนะเจ้า จะใดก็จ้วยกั๋นโทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋ครูบาอาจ๋ารย์ทุกต๋นทุกองค์ตวยเน่อ เจ้า แม่ฟังทุกต๋นทุกองค์นะเจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อพระอาจ๋ารย์นะเจ้า เหมือนกั๋น เหมือนกั๋นเน่อ สาธุ ขอพระอาจ๋ารย์สุขภาพแข็งแรงนะเจ้า เหมือนกั๋น เหมือนกั๋นเน่อ ศรัทธาญาติโยมตังลำปางโทรมาแล้ว ปี้น้องตังเมืองน่าน ตังลำปูน เจียงใหม่ เจียงฮาย ตังพะเยา ได้ยินเสียงนี้แล้ว โทรมาเน่อ โทรมาเน่อ 082-049-6971 โทรมา โทรมา เจริญปอน เจริญสาธุเจ้า อ๋อ แม่ไลผาบเตจะเนาะ เจ้า ฟังอยู่เจ้า ฟังอยู่เนาะ บ้านเฮาเวียงป่าเป้าสันทราย บ้านหม้อสัญญาณชัดเจนเนาะ ชัดเจนดีแม่ อ๋อ ชัดเจนดี เจ้า วันนั้นก็ได้ฮับซองก้าน้ำก้าไฟแล้วเนาะ เจ้า จะได้กับ แม่ได้ไป เจ้า ฝากไปเจ้า เป๋นหยังอะเนาะ ฝากหายห้อมกั๋นไป เจ้า เตรียมกำกั๋นไป เจ้า เจ้า เอาละ ไปจ้า เจ้า โต 082-049-6971 ตังเวียงป่าเป้าชัดเจนดีเนาะ ตังลำปางชัดเจนดี ตังลำปูน ศรัทธาญาติโยมป้อแม่ปี้น้องตังลำปูนเน่อ นะ กันว่าได้ยินเสียงแล้วก็โทรมา 082-049-6971 นะ อนุโมทนาบุญโยมแม่วันดี ปาทายะ บ้านสันหมากเห็ดเนาะ อันนี้ร่วมทำบุญก้าน้ำก้าไฟวัดหนองยาว ตานไปหน้า 100 บาท วันนั้นปะกั๋นตี้ปู๊น อันขุนดาบผาแดงลำปางนะ และก็มีคณะศรัทธาบ้านสันหมากเห็ดทุกผู้ทุกคนตี้ปะกั๋นวันนั้น อันนี้ก็ร่วมทำบุญมาก้าน้ำก้าไฟ 300 กว่าบาทนะ ศรัทธาบ้านสันหมากเห็ดนี่เปิ้นจะมีปอยหลวงเนาะ เปิ้นจะตานกุฏิสงฆ์วันตี้ 31 นี่นะ เนาะ และหลังจากนั้นเปิ้นก็จะมีก๋านถวายตานปอยหลวง อันนี้ก็วัดอาจ๋ารย์หลวงพ่อพระครู เดี๋ยวก่อนเน่อ หลวงพ่อพระครูเจ้าคณะตำบลสันหมากเห็ด พระครูสถิตกิตติสุนทร ศรัทธาญาติโยมนะ เปิ้นก็แป๋งกุฏิหลังใหม่หลังงามนึ่งหลัง และเปิ้นก็จะปอยหลวง เปิ้นจะตานวันตี้ 31 นี่ แล้วเปิ้นก็จะมีปอยหลวงวันตี้ 1 ตี้ 2 นี่นะ ศรัทธาญาติโยมตี้อยู่ต๋ามฮิมต๋ามใก้ก็ไปฮ่วมทำบุญกั๋นได้เน่อ แล้วก็มีป้อบุญธรรมแม่รัตนา สังคำฟั่น บ้านโป่งหนอง หมู่ 3 อำเภอเวียงป่าเป้า อันนี้ปะกั๋นวันนั้นก็ฮ้ายฮอมมา 100 บาท แล้วก็มีแม่ศรีไล ผาบเตจะ อันนี้ก็มาฮ่วมทำบุญก้าน้ำก้าไฟ วัดหนองยาว 100 บาท นี่ตี้โทรมาตะกี้อี้นะ ก็ขออนุโมทนาบุญเน่อ ศรัทธาญาติโยมตี้ฮ้ายฮอมกั๋นมานะ ส่วนศรัทธาญาติโยมตี้อยากจะฮ่วมทำบุญอะหยังวันหน้าวันต๋าปะกั๋นก่อนเนาะ ปะกั๋นก็ฮ้ายฮอมฮ่วมทำบุญกั๋นได้นะ หรือว่าจะมาแอ่วมายื้อมาใจ๊ตี้วัดหนองยาว มาทำบุญสุนทรทานฮ่วมกั๋นก็ยินดี ศรัทธาญาติโยมนะ 082-049-6971 โทรมา โทรมาเน่อ สำหรับในช่วงนี้ศรัทธาญาติโยมก็มีกิจกรรมงานบุญ ปอยหลวงปอยลามนะ ปอยล้ออะหยังต่างๆ สะปะสะเปดนะ ไปงานไปก๋านอะหยังต่างๆ งานบุญก็ดี งานอวมงคลก็ดีนะ ศรัทธาญาติโยมก็ฮักษาสุขภาพนะ ใส่แมสใส่อะหยังไปตวย แมสตี้ใส่นั้นจะต้องเป๋นแมสตี้มีคุณภาพตวยนะ ศรัทธาญาติโยม แมสทั่วไปอัน 5 บาท 10 บาท อันนี้ใจ๊บ่ได้นะ จะต้องเป๋นแมสตี้ป้องกั๋นฝุ่น PM 2.5 โดยเฉพาะ ศรัทธาญาติโยมนะ ถ้าเฮาซื้อแมสต๋ามหมู่กาดหมู่ลีอย่างหมู่นี้นะ มันกั๋นบ่ได้ ศรัทธาญาติโยม ฝุ่นผงอะหยังต่างๆ มันก็เข้าไปใน นะ ร่างกายของเฮาได้นะ จะต้องหื้อละอ่อนเขาไปผ่อนะ ใจ๊แมสตี้มันป้องกั๋นฝุ่น PM 2.5 ได้เน่อ ศรัทธาญาติโยมนะ แมสทั่วๆ ไปนี่มันสามารถตี้จะกั๋นได้เนาะ บางครั้งก็คนเฒ่าคนแก่ก็บ่ฮู้นะ อะหยังตี้เป๋นแมสนะคือป้องกั๋นได้หมดนี่ลูก กูมั่นใจ๋แล้วลูก โอ้ ใส่แมสอันนี้แล้วป้องกั๋นได้ อันนั้นบ่ใจ้ ศรัทธาญาติโยม จะต้องเป๋นแมสพิเศษนะ ตี้ป้องกั๋นฝุ่น PM 2.5 ได้เท่านั้นนะ 0820496971 นะ เวียงป่าเป้าโทรมาแล้วนะ มาเดี๋ยวนี้ตี้ไหนบ่ฮู้เน่อ เจริญปอน ไหว้สาเจ้า พระอาจารย์ จังหวัดน่านนะเจ้า โอ้ เนี่ย ศรัทธาญาติโยมจังหวัดน่าน เมืองน่านโทรมาแล้ว เจ้า สีคำวิดีโอเจ้า บ้านสันเนียน สัญญาณชัดเจนก่อแม่ ชัดเจนเจ้า โอ้ อยู่บนดอยก็ชัดเจนเจ้า วันนี้ไปตางใดพ่องวันนี้ วันนี้บ่ไปตางใดเจ้า อยู่บ้านนี่ก่อน อยู่บ้านอยู่จองดีกว่า เตรียม สงกรานต์ มันอากาศมันฮ้อนเนาะ จะไปแอ่วลำปูนเจ้า สงกรานต์จะไปแอ่วลำปูน ดีละ ดีละ เดี๋ยวเจียงใหม่ จะใดก็อนุโมทนาบุญตวยเน่อ เจ้า จ้า ตู้ฮักษาสุขภาพตวยเน่อโยมแม่เน่อ สาธุเจ้า จ้า สาธุเจ้า ตู้ ศรัทธาเมืองน่านโทรมาแล้ว โทรมาแล้ว ลำปางก็โทรมาแล้ว ปี้น้องศรัทธาจากเวียงเจียงใหม่ เวียงเจียงฮาย เวียงพะเยา ชัยปราการ นะ เมืองละปูน นี่ อยู่กั๋นตั๊ดใด ฟังกั๋นตั๊ดใด โทรมาได้ โทรมาได้ 0820496971 นะ โอ้ กู้เตื้อนี่ โอ้ โทรกั๋นมาสัก ฮู้กี่สิบกี่ซาวสายนะ วันนี้อย่างมาดักปิ้งบ่ฮู้นะ ต้องมีอะหยังสักอย่างแน่ๆ หรือศรัทธาบางผู้บางต้านก็ แม่กดบ่จ่าง เฮ้ย อยู่ไหนนะ หรือว่าวันนี้อาจจะไปทำธุระปะปังตี้หั้นตี้นี่ก็บ่เป๋นหยังนะ ก็ถ่ายทอดทำหน้าตี้ไปต๋ามหน้าตี้ของใผของมันเนาะ ศรัทธาญาติโยม 0820496971 โทรมาเน่อ ศรัทธาเวียงป่าเป้าโทรมาแล้ว ป้อบุญธรรม ครับ ไหว้สาครับ ก็นึกว่าปล่อยหื้อเปิ้นโทรพ่องอีกอะ ปล่อยหื้อเปิ้นโทรพ่อง เดี๋ยวมีใผโทรมาเนาะ แน่ กึ๊ดอย่างเดียวกั๋นหมดเนาะ แม่น ปล่อยหื้อเปิ้นโทร นึกว่าเต๊อะ ปล่อยโอกาสหื้อหมู่ไก๋ๆ กำเงินอีกอะ น่า กึ๊ดอย่างเดียวกั๋นหมด ฟังนั่นน่ะ มีใผโทรอีก น่า เปิ้นกึ๊ดอย่างเดียวกั๋นหมดอะครับ เดี๋ยวเนี้ย ปล่อยหื้อเปิ้นก็ได้โทรพ่อง ครับ อีหลอ น่า มีใผโทรมา วันนี้ไปตางใดพ่อง ป้อบุญธรรม วันนี้อยู่บ้านเนี่ย วันตี้ 1 ปะกั๋นตี้ปู๊นเน่อ วันตี้ 1 ปะกั๋นปู๊นนะ วัดศรีสุพรรณเน่อ เปิ้นจะบวชเณรว่ะ ครับ ครับ เปิ้นจะบวชเณรภาคฤดูร้อนปี๋นี้ บ่ฮู้ว่ามีนักมีหลายก็ยังไงก็บ่ฮู้ ดักปิ๊กดักปิ้งเนาะ จะเต๋มเปิ้นกำเต๋มหัวเนาะ ยังใดบ่ฮู้อะนะ วันตี้ 1 เตรียมตั๋ว วันตี้ 2 เปิ้นบวชเณรกะหา เป็ดตุ๊เจ้าตวยกะหา ครับ วัดสันกู่ทองไปก่อ วัดสันกู่ทองเปิ้นตานปอยหลวง ไปอยู่ ไปอยู่ อ๋อ ไปวันตี้หยัง มันมีวันตี้หยังหา ลืมแหละนี่ วันตี้ 10 กะหา 10 11 กะเนาะ อันนี้น่าจะไปวันตี้ 10 ป่อ น่าจะไปวันตี้ 10 นะเนาะ วันตี้ 10 มีหลายงานเนี่ยเนาะ ครับ เอาละ ปะกั๋นตะอี้เน่อ ป้อบุญธรรมเน่อ ครับผม จ้า ไหว้สาครับ เอา แหมสายนึ่งโทรมาแล้ว เจริญปอน จากตางใด จากหางดงเจ้า หางดง โอ้ ปี้น้องจากเวียงเจียงใหม่โทรมาแล้ว หางดงสันปูเลย วัดศรีสุพรรณนะเจ้า โอ้ สัญญาณชัดเจนก่อโยมแม่ เจ้า ชัดเจนดีอยู่เนาะ ชัดเจนอยู่ แม่ฟังตั้งแต่ หนองยาวนี่มันวัดอะหยัง แม่ฟัง วัดอะหยังเจ้า อะหยังก่อ หนองยาวเนี่ย วัดหนองยาว บ้านอะหยัง เวียงป่าเป้าเจียงฮายแม่ โอ้ อ้ ถ้ามีโอกาสปอจะไปแวะนะเจ้า แวะมาเน่อ พอไปเจียง เจ้า พอไปเจียงฮาย ไปแอ่วแม่สายก็แวะมาเต๊อะ มันตึงวัดติดถนนหั้นน่ะแม่ โอ้โห เออ แวะปากั๋นมาแอ่วได้เน่อ เจ้า อ้าว สาธุ โมทนา ต่อไปแหมนึ่งสาย เจริญปอน เจ้า ไหว้สาเจ้าต้าน เออ ป้าสีดามาแล้ว นี่เวียงป่าเป้า เจ้า เจ้า ไปตางใดก่อนะ ป้าดาวันนี้ อย่างพระเจ้าวันนี้ก็ไปต๋ามนาบุญนะเจ้า ต๋ามนาบุญ ไปบ้านจบ เออ งานขาวดำเนาะ จบนะเจ้า หมู่มีสองจบก็เนี่ย วัดป่าแดงก็ดีไป ข้างหลายบ้านนี่ก็ดีไป เออ ก็แบ่งเจ้า อันนี้จะไปวันตี้ 30 ปุ๊ เจ้า 30 ไปไหน ฮะ 30 ก็ปะกั๋นหั้นน่ะก่ะ โอเค เจ้า ของท่านวันนี้มันเสียงตอบรับน้อยไปหน่อย เพราะว่าท่านออกปอกะ 6 โมงแล้ว อ๋อ เจ้า ก็เป๋นสัญญาณของท่านมันเปิ้นฮับปอ 6 โมงละ เจ้า ก็เลยสัญญาณตอบรับของท่านน้อยไปหน่อย แต่ก็บ่เป๋นหยัง ฟังชัดเจนอยู่เจ้า ชัดเจนอยู่เนาะ เข้าใจ๋เสียง กูเตื้อก็ เจ้า กูเตื้อก็บ่เอี้ยนะ เออ ไหวนี่นะเจ้าเนาะ เอาละ โมทนาเน่อ ป้าดาเน่อ เจ้า สาธุ เอาละ ศรัทธาญาติโยม ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลาย 6 โมง 55 แล้วเนาะ แหม 5 นาทีนะ ศรัทธาญาติโยมตี้โทรมาตางสถานีวิทยุ ก็ขออนุโมทนาเป๋นอย่างสูงนะ ศรัทธาญาติโยมตี้ฟังตางเฟซบุ๊กไลฟ์วันนี้ก็ขออนุโมทนาบุญทุกผู้ทุกต้านเน่อ ก็บ่เป๋นหยังนะ โทรมาพ่อง บ่โทรมาพ่องก็บ่เป๋นหยัง แต่ก็ไถ่ทำต๋ามหน้าตี้นะ ของพระสงฆ์นะ ศรัทธาญาติโยมก็ทำต๋ามหน้าตี้ของศรัทธาญาติโยมว่ากั๋นไปนะ เอาละ ศรัทธาญาติโยมนะ วันนี้ก็คงจะได้พบปะศรัทธาญาติโยมป้อแม่ปี้น้องแต่เพียงเต้าอี้เนาะ หวังว่าพระธรรมเตสนานะ ตี้อู้เกี่ยวกับเรื่องมูลเหตุของก๋านเกิดแผ่นดินไหวในต๋อนเมื่อเจ๊าวันนี้ ก็คงจะได้ประดับสติปัญญา หื้อศรัทธาญาติโยมได้ศึกษาเฮียนฮู้ และก็เข้าใจ๋ธรรมชาติหื้อนักๆ ยิ่งๆ ขึ้นไปนะ แล้วก็หื้อหมู่เฮาต้านตังหลายนั้น ได้จ้วยกั๋นฮักษาธรรมชาติ หื้ออยู่กับธรรมชาติ อย่าทำลายธรรมชาตินะ มนุษย์ไม่สามารถที่จะทำชนะธรรมชาติได้นะ ถ้าเฮาอยู่กับธรรมชาติอย่างสมดุลแล้ว ชีวิตของมนุษย์ในโลก ลูกเต้าเหล่าหลานเหลนของเฮาเนาะ ตี้ก่ำลังเกิดตวยๆ มา ตี้ก่ำลังใหญ่ตวยมา ตวยมาเนี่ยนะ เขาก็จะได้เกิดมา มีชีวิตตี้มีความสงบสุข มีชีวิตตี้อยู่กับธรรมชาติ อาศัยธรรมชาติในก๋านดำเนินชีวิตต่อไปในอนาคตนะ โลกของเฮานั้นจะอยู่ได้หรืออยู่ไม่ได้ ก็ต้องอาศัยศรัทธาญาติโยมทั่วโลกนะ จ้วยกั๋นคนละไม้คนละมือ ดูแลฮักษาธรรมชาติ ไม่ทำลายธรรมชาตินะ คนคนเดียวบ่สามารถที่จะฮักษาธรรมชาติได้ ก็จะต้องอาศัยแรงก๋ายแรงใจ๋ของศรัทธาญาติโยมทั่วโลก ทุกศาสนา ทุกประเทศนะ แสดงพลังให้เป็นอันหนึ่งอันเดียวกัน รักษาธรรมชาติไว้ให้กับลูกหลานของเราต่อไปนะ เอาละ วันนี้ต๋อนเจ๊าวันนี้ปะกั๋นแต่เพียงเต้าอี้ ขอบุญกุศลตี้เกิดจากก๋านแสดงพระธรรมเตสนาในต๋อนเมื่อเจ๊าวันนี้ จงได้เป๋นตบะเตจะนะ ปกปักฮักษา หื้อศรัทธาญาติโยม ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย หื้อมีความสุขก๋ายสุขใจ๋เนาะ กึ๊ดปรารถนาอะหยังสิ่งนึ่งสิ่งใด ก็ขอหื้อสมดั่งความมุ่งมาดปรารถนา ปะกั๋นใหม่ในวันเสาร์หน้าเน่อ เจริญปอน เจริญปอน